ކުރުކޮށް ބުނެދެންޏާމު އިނގޭތޯ، 2025 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ހުށަހެޅި އާރްޓީއައިތަކެއް އިނގޭތޯ. އެ ޖަވާބު ނުދޭތާ ގާތްގަނޑަކަށް އަށެއްކަ މަސް ފަހުން އަޅުގަނޑުމެން އެ މައްސަލަ ހުށަހެޅީ އިންފޮމޭޝަން ކޮމިޝަނަރ އޮފީހަށް އިނގޭތޯ. ޝަކުވާ ހުށަހެޅި. ޝަކުވާ ހުށަހެޅި. އޭގެ ނަތީޖާއެއް ގޮތުން އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހުން އަޑުއެހުމެއް ބޭއްވި އިނގޭތޯ. މިއަހަރުގެ އޭޕްރީލް މަހުގެ 26 އަޅުގަނޑު ހަނދާން އިނގޭތޯ. އަޑުއެހުމެއް ބޭއްވި. އެ އަޑުއެހުމުގަ އިންފޮމޭޝަން ކޮމިޝަނަރ ރައީސް އޮފީހަށް އެންގެވީ ބަންދު ރަސްމީ 10 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ހުރިހާ ޖަވާބެއް އަރުވަން. އޭރު ގާތްގަނޑަކަށް 8 މަސް 9 މަސް ފާއިތުވެގެން ދިޔައީ އިނގޭތޯ. ރަސްމީ 10 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ޖަވާބު ދޭން. އެންމެ ސުވާލެއްގެ ޖަވާބު ނޫން އިތުރު އެއްވެސް އެއްޗެއްގެ ޖަވާބު ނުދީގެން އަނެއްކާ އަޅުގަނޑުމެން ޝަކުވާ ކުރީ. ކުރީމާ އަނެއްކާވެސް އިންފޮމޭޝަން ކޮމިޝަނަރު އަޑުއެހުމެއް ބޭއްވި. ދާދި މިދާކަށް ދުވަހު. ބައެއް ޖަވާބު ދީފަ ހުރިއިރު އެވެސް ކުރި ސުވާލުގެ ޖަވާބެއް ނޫނޭ ދީފަ ހުރީ. އެދުވަހު އެއީ ރާއްޖޭގެ ތާރީހުގަ، އަޅުގަނޑު ދުނިޔޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް އިންފޮމޭޝަން ކޮމިޝަނަރަށް ހުރަސްއަޅާތީ، މަސައްކަތަށް ދަތިކުރާތީ 2500 ރުފިޔާ ތަކުރާރުކޮށް މަސައްކަތަށް ހުރަސްއަޅާ ކަމަށް ބުނެ 2000 ރުފިޔާ ޖޫރިމަނާ ކުރި. އެދުވަހު އިންފޮމޭޝަން ކޮމިޝަނަރ ރައީސް އޮފީހަށް ދެއްވި އަލްޓިމޭޓަމްއެއް ދެއްވި ހުކުމެއް ކުރެއްވި. ރަސްމީ 7 ދުވަހު ތެރޭގައި އެ ހުރިހާ ސުވާލެއްގެ ޖަވާބު ނުދީފިއްޔާމު ދައުވާ ކުރައްވާނެ ކަމަށް، ޕީޖީއަށް ވަޑައިނުވާނެ ކަމަށް. ހަމަ އައިކޮމްގެ ގާނޫނު ލިބިދޭ ބާރުން ބޮޑު އަމުރެއް ކުރެއްވި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ މައްޗަށް. އާދެ. އެކަމަކު ސުވާލަކީ މިއަދާ ހަމަޔަށްވެސް އެއިން އެއްވެސް އެއްޗެއްގެ ޖަވާބު ރައީސް އޮފީހުން ފޮނުއްވައިފިތޯ؟ ޖަވާބަކީ ނޫނެކޭ އިނގޭތޯ. އާމިރު ޗެކް ކޮށްލިންތޯ ޔަގީނުން؟ 100% އިނގޭތޯ. އެ ހާލަތުގަ ހުންނަވައިގެން ރައީސް މުއިއްޒު އާރްޓީއައިގެ ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑުމެން ދެން މިތާ ތިބޭނެ ކަމެއް ނެތް. ދެން ރައީސް މުއިއްޒު މި ވާހަކައިގަ އެންމެ ބޮޑަށް ބާރުލައްވާ ވިދާޅުވާ އެއް ވާހަކަޔަކީ މި ސަރުކާރުގެ މުއައްސަސާތަކާ ކުންފުނިތަކުން މައުލޫމާތު އަމިއްލައަށް ހާމަކުރަން ފަށައިފީމަ މީ ދުވަހަކު ހިނގި ކަމެއް ނޫނޯ އިނގޭތޯ. އެކަމަކު މި ޕްރޮއެކްޓިވް ޑިސްކްލޯޝާ އާރްޓީއައި ގާނޫނުގެ ދަށުން އޮވޭ ހަމަ ކޮންމެހެން ވެސް ހާމަކޮށްފަ ހުންނަން ޖެހޭ މައުލޫމާތު. ރައީސް އެހެން ވިދާޅުވިއިރު އެކަން އެގޮތަށްތޯ ހިނގާފަ؟ މާނައަކީ ޑޭ ވަންނުން ފެށިގެން ކުރަން ޖެހޭ ކުރެވެމުން އަންނަން ޖެހޭ ކަންތައްތައް. 2023 ވަނަ އަހަރު ނޮވެމްބަރު މަހު 17 ގަ ހުވާކުރެއްވީމަ ޖެހިގެން އައި ދުވަހުން ފެށިގެން ހިނގަމުން އަންނަން ޖެހޭ ކަންތައްތަކެއް. 2 އަހަރު ވަންދެން މިއިން އެއްވެސް މައުލޫމާތެއް ސަރުކާރުގެ އޮފީހަކުން ވެސް ކުންފުންޏަކުން ވެސް އަމިއްލައަށް ހާމަ ނުކޮށް ބަހައްޓަވާފަ. އިންފޮމޭޝަން ކޮމިޝަނަރ ތަކުރާރުކޮށް އެކަމަށް އެއްޗެހި ވިދާޅުވަމުން ގެންދިޔާމަ، ނޫސްތަކުން ސުވާލު ކުރަމުން ގެންދިޔާމަ، 2 އަހަރު ފަހުން މިކަން ފައްޓަވާފަ. މިނިވަން ދުވަހުގެ ޖަލްސާގަ އަޑު ހަރުކޮށް، ގަދަ އަޑުފުޅުން އެހެން ވިދާޅުވުމަކުންނެއް އަދި ހަގީގަތެއް ބަދަލެއް ނުވޭ. މި އިންފޮމޭޝަން ކޮމިޝަނަރ ވިދާޅުވި ހަގީގަތުގަ މިސްޔޫސް ކުރަނީ. ދެން އެވާހަކަ ވިދާޅުވާން ޖެހުނީ ވެސް ސަރުކާރުގެ ބޭފުޅުންގެ ބަސްމަގު ވެސް ހުރި ގޮތުން ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް ބަލާލަންތޯ. މި ދައުލަތުގެ ބަންޑާރަ ނާއިބު އެބަވޭ އާރްޓީއައި ހުށަހަޅާ މީހުން ގާނޫނު މިސްޔޫސް ކުރާ ކަމަށް ވިދާޅުވެފަ. ސަރުކާރުގެ ތަރުޖަމާނު އެބަވޭ ހުރިހާ އާރްޓީއައިއަކީ ސައްހަ އާރްޓީއައިއެއް ނޫން ކަމަށް ވިދާޅުވެފަ. އެހެން އެކަންކަމާ ގުޅިގެން އާހިދު ވިދާޅުވެފަ އޮތީ ސައްހަ ވިޔަސް ސައްހަ ނޫނަސް އެ އިދާރާއަކުން އަމަލު ކުރަން ޖެހޭ ވަކި ގޮތެއް އޮވޭ އާރްޓީއައި އައިމަ އެހެން ހަދާށޭ ދެއްތޯ؟ ދެން މި އާރްޓީއައި ގާނޫނު މިސްޔޫސް ކުރަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުންނޭ އިންފޮމޭޝަން ކޮމިޝަނަރ ވިދާޅުވި. ދެން އަދި އޭގެ ކުޑަތަންކޮޅެއް ކުރިއަށް މިހާރު މި ފަހުގެ ވާހަކަތަކެއް. އޭގެ ކުރިން ތަންކޮޅެއް ކުރިއަށް ޖެހިލިޔަސް މި އިންފޮމޭޝަން ކޮމިޝަނަރ އޮފީހުން އޮންނާނެ ރައީސް އޮފީސް މި ކޯޓަށް ދެން ތިހެން ހަދަންޏާމު މި ދައުވާ ކުރަން ޖެހިދާނެ ކަމަށް ވިދާޅުވެ އިންޒާރު ދީފަ އެބަހުރި. އާދެ. މީކީ ރައީސް މުއިއްޒު ވެރިކަން ފެށުނީއްސުރެ މިކަން އޮތް ގޮތް. އެހެން ނޫންތޯ؟ އެހެންވީމަ އާމިރު ދެން ތި ހުރިހާ ކަމެއް ވީއިރުގަ ނިމިގެން ދިޔައިރު އިންފޮމޭޝަން ކޮމިޝަނަރު މިވީ ސިޔާސީ މީހެއް. ވަރަށް ހިތާމަވެރި ވާހަކައެއް ދެން. ސުވާލަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އައްޔަނު ނުކުރައްވާ، ނޫނީ ރައީސް މުއިއްޒު ވެރިކަމުގެ ތެރޭގަ އައްޔަނު ނުވާ ކޮންމެ މީހަކީ ރައީސް މުއިއްޒަށް އިދިކޮޅު މީހަކަށް ވަންޏާމު، އިދިކޮޅު މި ބަހުގެ މާނަ އަޅުގަނޑުމެން ރައީސް މުއިއްޒު އިދިކޮޅު ވެސް ގަވަނަންސް ވެސް ހުރިހާ ކަމެއްގެ މާނަ މިއޮތީ ބަދަލު ކުރަން ޖެހިފަ ނޫންތޯ؟ ދެން ވަރަށް ބޮޑު ތުހުމަތެއް އިންފޮމޭޝަން ކޮމިޝަނަރ ކުރެއްވި ރައީސް މުއިއްޒު މި ދެންމެ ދެއްކެވި ވާހަކަފުޅުގަ. އެއީ އިދިކޮޅުން އޯޑަރު އަންނަ ގޮތަށް ތިމަންމެންނާ ދެކޮޅަށް ސިޔާސީ އޯޑަރެއް އަނެއްކާ އަންނަ ބޭފުޅެއް ގޮތުގަ ވިދާޅުވި. ދެކޮޅަށް، ތިމަންމެންނާ ދެކޮޅަށް ކަންކަން ކުރަން އޯޑަރު އަންނަ ބޭފުޅެއް ކަމަށް ވިދާޅުވި. ދެއްތޯ؟ އެހެމަ އެއަށް ހަގީގަތުގަ ރައީސް މުއިއްޒު ޖަވާބުދާރީ ވަޑައިނުވަން ވެސް ވާނެ. ރަނގަޅަށް ދުނިޔޭގަ ކަން ހިނގާ ގޮތަށް ކަން ހިނގާ ގައުމެއްގަ ނަމަ ރައީސް ދެން އާހިދު އެބަ ވިދާޅުވެފަ އޯޑަރަކަށް ނޫނޭ މަސައްކަތް ކުރަނީ ގާނޫނުގަ އޮންނަ ގޮތަށޭ. އެހެން ވާޖިބު އަދާ ކުރުމަށް މަސައްކަތް ކުރައްވަނީ. އާދެ، އެހެން އެބަ ވިދާޅުވެފަ.